สวัสดีพี่น้องป้องปายทุกผู้ทุกคน มื้อนี้ก็อยู่ในช่องยายพันธุ์นางเล่าคนเก่าคนเดิม อัปเดตข่าวสาร บอสแพรว เพิ่นได้โพสต์ไว้จั่งซี้แหละเนาะพี่น้อง ทั้งชีวิตไม่เคยคิดเลยว่าจะได้ขึ้นเวทีลิเก เพราะแพรวไม่มีพื้นฐานเรื่องร้องลิเกเลย และไม่ใช่ทาง บ่แม่นทางของเพิ่น แต่เพิ่นได้เล่นลิเก แต่เล่นได้ดี แสดงได้ดีคัก แสดงเป็นผู้หญิงผู้ชายก็แสดงได้ดี ลาวได้แสดงได้ดีดี บอสแพรวลาวเก่งคัก นี่แหละเลือดศิลปินคักๆ เนาะพี่น้อง ไปฟังๆ แม่เอฟซีจักหน่อยเนาะจ้ะเนาะ จริงจ้ะบอส บอสแพรวเก่งมากค่ะ ขึ้นเวทีลิเก ยากอยู่นะ สำหรับหมอลำแท้ๆ แต่มีแฟนลิเก มีแฟนลิเกก็ต้องเก่งแม่นบ่ อันบอสแพรว น้องซันก็เป็นลิเก ทั้งลิเกลำซิ่ง เพิ่นว่าเข้ากันเด้บัดนี้พี่น้อง โอ้ย ฟิน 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 สุดยอดมาก สุดยอดละ ผู้หญิงคนนี้ ปีนี้ ขอลำซิ่งแบบอลังการ งานโชว์แบบร่วมยุคสมัย 5G พะนะ ผู้นี้ว่า จวด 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 แพรวพราว แอนซัน แสงทอง ปีนี้ต้องปังกว่าเดิม เดิมพัน แพรวพราว จริงค่ะแม่ เคียงข้างเป็นกำลังใจให้กันและกัน สู้ๆ นะคะ พรหมลิขิต พรหมลิขิต บุญนำพาที่ให้ทั้งสองมาเคียงข้างกัน ขอให้สำเร็จในทุกเส้นทางเดินนะคะ รัก เอสพี พะนะ ขอให้สำเร็จ เดินทุกบนเส้นทาง ทุกสายทางเดิน พี่น้อง พรหมลิขิตนำพาให้มาเจอกันเนาะพี่น้อง แม่นอีหลีเด้เนาะ อยู่เป็นกำลังใจให้กันและกัน จับมือกันแน่นๆ สร้างผลงานทำให้ดีที่สุดในวันข้างหน้า ไม่มีใครรู้ แม่นอยู่ วันข้างหน้าบ่มีไผฮู้ ในเวลานี้ ชั่วโมงนี้ วันนี้ ในช่วงเวลานี้ ให้ทำดีที่สุด วันข้างหน้าบ่มีไผฮู้ว่าอิหยังสิเกิดขึ้น ทำวันนี้ให้ดีที่สุด เพิ่นว่าเนาะพี่น้องเนาะ นี่ยายพันธุ์ก็ฝากคลิปนี้ไว้ส่ำนี้ก่อนเด้อจ้า ขอให้เฮงๆ ปังๆ นะคะ บอสแพรว น้องซัน และวงแสงทอง บ้านแสงทองทุกคน ขอให้เฮงๆ ปังๆ นะคะ ขอบคุณมากๆ ค่ะ